হ্যালো গাইস, আসসালামু আলাইকুম, নমস্কার। আমি তোমাদের ভাই, ভালা আছি। আর ভিডিও ছাড়ছিলাম দুইটা, আর বর্তমানে ছাড়িয়ার আর একটাতে, তুমিতাইন দেখিও। আর এই যে দুইটা না তিনটা ভিডিও ছাড়ছিলাম, দেখছি তো তুমিতাইন খুব ভালা করি দেখছো, দেখিয়া অবশ্য রেজাল্ট ভালা আইছে, তার লাগি কই আরোগু ছাড়িয়া দেখি। সবে তো দেখরায়, বোধহয় আর সাপোর্ট কররায়। আর আইজকাইল থোড়া আর কি সাবস্ক্রাইব থোড়া কম, আর থোড়া জলদি 2-3 মাসর ভিতরে 1K subscribe করিয়া দিলাও, সবর গেছে কইয়ার। আর বর্তমানে তো বুধবার, আই দেখরায় নি কি পর্যন্ত রইদ, অতা রইদো বারইয়া ভিডিও করিয়ার কার লাগি, তোমার লাগি না, তুমিতাইন তো সবতার মূল অইলা, তুমিতাইন যখন সাপোর্ট কররায়, তখন মনে করি ডেইলি রইদো বালাইয়া একটা বা একটা দুইটা ভিডিও বানাই, বুঝছো নি? তো বানাইয়া তোমার লাগি আমি যেলা কষ্ট করি তোমার ভিডিও বানাইয়া দিয়া, তোমার যেন তো ধরি নাও দেখিয়া সাবস্ক্রাইব করিও আর লাইক করিও, শেয়ার করিও। শেয়ার করার মতলবটা অইলো গিয়া, ধরি নাও তুমি যদি একজনে যদি শেয়ার করো, তে ওটা অন্য আরেকজনে পাইবো, বুঝাইছো নি? আর তুমিতাইন রোড দেখরায়, মানে খুব সুন্দর রোড। আর একটা প্রবলেম অইছে, তোমার হয়তো মানে রইদটা খুব বেশি টান, মানে রইদ আর ইতা মানে বাইক চালানিও যার না, উজাত কষ্ট করি তা সীমার ছাড়া, বুঝাইছো নি? আর ঈদর দিন, ঈদ উদ করিয়া অবশ্য কুনুবায় যাইবার প্ল্যান আছলো না, ইতা রইদ দেখিয়া বাদে আমরার বন্ধু একবারে ফোন করি কইলা, "চলো যাইগি ন্যাশনাল পার্কো।" আর অতার লাগি বারই গেলাম, বারইয়া কই আমিও যাইগি ভিডিও বানাইয়া আনো। আর রোড দেখরায় তুমিতাইন কি পর্যন্ত সুন্দর আর কি, ও আর কি ভালা লাগের আর কি। আর 2 নম্বর মাত অইলো গিয়া ধরি নাও, ট্রাফিক মানে কিচ্ছু নাই, আর আর দিন ইলা ট্রাফিক থাকে, আইজকু খুব কম দেখা যার ট্রাফিক। আর খুব সময় নাই, ন্যাশনাল পার্কো পৌঁছি যাইমু, আরও 15-20 মিনিট রইছে। আর এর ভিতরে 15-20 মিনিটর ভিতরে তো রইদে মানুষ জ্বালাইলার। এখন করতাম কিতা, থোড়া দুই তিন জাগাত দম লইছি, দম লইয়া, দম লইয়া, দম লইয়া যাই। আর দুই জাগাত দম লইছি, 5 মিনিট, 5 মিনিট, 10 মিনিট করিয়া। আর গাড়ি উজাত গরম অইছে, এক তো গাড়ি চলের, গাড়ির ইঞ্জিন গরম অইছে, আর দুই তো রইদে গাড়ি গরম করি ফালাইছে, মানে গাড়ির সিটও বুয়া যার না, উজাত গরম আর কি, বুঝছো নি? যেইন যেইন কারর ভিতরে আছইন, তারার তার কুনু অসুবিধা নাই, তারা এক তো তারা সেবা পাইতরা, দুই তো তারার ভিতরে এসি আছে। নিজে তো বাইক লইয়া যাওয়া লাগের বুধবার আইনে নি, আর বাইক লইয়া বুধবার আইনে রইদ আইলে রইদ পাওয়া যাইবো, মেঘ আইলে মেঘ পাওয়া যাইবো, তে ইতা কুনু অসুবিধা নাই। আর 2 নম্বর মাত অইলো গাইস, বুধবার আই তো তুমিতাইন সাপোর্ট করো, সাপোর্ট করিয়া ভাইরে থোড়া আগুয়াইয়া দেও। আর চ্যানেল যদি আল্লাহর হুকুম মনিটাইজ অই যায় আর পয়সা কড়ি আয়, তে ধরি নাও বারে বারে গিয়া ভিডিও বানাই তোমার তানরে আরো ভালা ভালা জিনিস দেখার তোমার তানরে আমি সুযোগ করিয়া দিমু। তুমিতাইন ঘরো বইয়া পুরা ভিডিও দেখতে পারবায়। আর বর্তমানে তো বুধবার আই কাম করা লাগের, ভিডিও বানানি লাগের, নিজর পকেটর পয়সা দি তেল ভরা লাগের। বুধবার আই এই সময় যে সময় ইউটিউব থাকি ইনকাম অইবো, ওই সময় বারেদি যাইমু গিয়া বারর ভিডিও বানাইয়া তোমার গেছে ছাড়িমু। আর বর্তমানে ধরি নাও বেঙ্গালোর যতদূর পারি, অ্যাকচুয়ালি বেঙ্গালোরর তো বহুত ভিডিও আমি তোমার তানরে অলরেডি ছাড়িয়া হারছি। একলে আধা আধি আমি রাইড করিয়া তোমার তানরে ছাড়ি দিমু। যতদূর পারি আমি, যতদূর মানে নয়া নয়া জাগা আছে, আমি 100% আমি ছাড়িবার চেষ্টা করমু, তোমার তানরে দেখাইবার চেষ্টা করমু। তুমিতাইন খালি একটা কাম খালি তুমিতাইন করিও, আমার চ্যানেলটা সাবস্ক্রাইব করিও আর লাইক করিও, শেয়ার করিও, আমি সব ভিডিওত কই। আর 2 নম্বর মাত অইলো, একেবারে ভিডিও মানে ফার্স্ট কতখান দেখিয়া ছাড়িও না, ফার্স্ট থাকি লাস্ট পর্যন্ত ভিডিও দেখিও। অউ কারণে দেখিও, ধরি নাও ভিডিও যদি ফার্স্ট থাকি লাস্ট পর্যন্ত যদি দেখো তুমিতাইন, তে বুঝবায় ভিডিওটা কান থাকি কানো গেছে। আর ধরি নাও ফার্স্ট থাকি যদি লাস্ট পর্যন্ত দেখো তো ভিডিওটাত মজাও পাইবায়। আর ফার্স্ট থাকি লাস্ট পর্যন্ত কান থাকি কতখান গেছে অখানো তুমিতাইন বুঝবায় কিছু। আর যদি ভিডিও যদি ফার্স্টে যদি তুমি যদি থোড়া দেখিয়া যদি ভিডিওটা স্কিপ যদি করিলাও তে বুঝতায় না ভিডিওটা কান থাকি কানো গেলো। আর অত মেহনত করিয়া যখন ভিডিও বানাই আর তুমিতাইন মানে ভিডিওটা লাস্ট পর্যন্ত দেখিও। আর দেখিয়া সবর কাছে অনুরোধ রইলো, সবে সাবস্ক্রাইব করিও ইউটিউবো যদি দেখো, আর কেউ যদি মানে ফেসবুকো যদি দেখো, তে আমার অ্যাকাউন্টটা ফলো করিও তুমিতাইন, বুঝছো নি? আর ফলো করার মতলব অইলো গিয়া ধরি নাও তুমিতাইন যদি ফলো করো, তে আমি যেবলা ভিডিও ছাড়িমু, ভিডিওটা তোমার কাছে জলদি পৌঁছি যাইবো। আর লাইক করিও, শেয়ার করিও, কমেন্ট করিও। আর যদি মাতো কথাত যদি কুনু ভুল অয়, তে কমেন্ট করিয়া ছোটো ভাই হিসাবে মাফ করিয়া দিও। আর 2 নম্বর মাত অইলো ভিডিওটা 100% শেয়ার করিও, অউ কারণে যে শেয়ার করলে অইন্য একটা মানষেও দেখতে পাইবো। আর যতদূর আমি পারি তোমার তানরে ভিডিও আমি দিমু নয়া নয়া। আর তুমিতাইন যেলা সাপোর্ট কররায় গাইস, অলা সাপোর্ট করিও। আর ভিডিও পুরা লাস্ট পর্যন্ত দেখিও, লাস্ট পর্যন্ত দেখলে তুমি তাইন মজা পাইবায়। আর আমি বর্তমানে ভিডিও ইটা স্টপ করিলাই, আর নেক্সট ভিডিওত আমি তুমাতার লগে কথা কইমু। আর ভিডিও দেখিয়া যদি ভালা লাগে, তে ভাইর চ্যানেলটা সাবস্ক্রাইব করিও। আর যদি ফেসবুকো যদি দেখো, ফেসবুক অ্যাকাউন্টটা ফলো করিও। আর নেক্সট ভিডিওত মিলিমু।